Hi guys, and welcome back to my channel. My name is Lima, and I just released my new single. It's called Tento Perceber. If you guys would like to listen to it on Spotify, Apple Music, Pandora, Deezer, Amazon, or whatever streaming platform that you use, the links will all be in the description below, so please feel free to follow me there as well, because it really helps out a lot. Thank you guys so much. Also, as you guys know, I just released the deluxe version of my debut album. It's called Let Go. If you guys would like to listen to it too, the links will all be, of course, as well in the description below, so please, once again, feel free to do it, because it really makes a difference for the better. Thank you guys so much. You saw it in the title, it's true, it's Run BTS episode 146. This is the second part of last week's episode, so I'm really looking forward to this one, because last week was so much fun. I mean, I want to watch this so bad, so let's jump right into it. Let's go. Oh my god. I am... Jin, Suga, J-Hope, Jimin, V, and Jungkook. Let's go! Yes, the army bomb at Stone. Everyone being suspected. Yes, they don't know who are the thieves. Oh. Remember when J-Hope ran for his life? Oh my god. Secret agent Hope. I can't even go. Oh my god, please. It's gone. Jimin, like, literally didn't see any flowers. It was RM. Suga hasn't had anything yet. It's wrong. Yeah. Into the concept! A car with you! Oh my god! I can't take this anymore. That's suspicious. What does Dulce mean? Put your camera down for a second. There's a stream there behind. 땡땡 밑이 어둡다라는 거 지붕 밑이 어둡다 또 찾았어요 지붕 밑에 물이 있는 곳이 장소에 대한 힌트인 것 같습니다 여기 지붕 밑에 물? 밑에 정수기 아니야? 그러면 자 일단 지붕 밑에 물 있는 데 찾아서 가면 되는 거 아니야? 물 다가봐 야 다 다가봐 야 물 야 이렇게 해야 되는데 내가 서로 믿을 수 없어 오케이 알았어 일단 알았어 나 아메오사 출제요 나도 아까 찾았는데 우물 야 나 도대체 어디 갔냐? 다 찾았어 나 저기 돌쇠야 What does it mean? 거 있잖아, 그거 나오는 거. 그거 어디지? 이거. 네. 아니, 그, 아니 물 이렇게 방아쇠로 떠먹은 거. 아까 저기에도 그 우물 비슷한 거 하나 있던데? 지붕 밑에. 지붕 밑이 없다. 저기 우물 아니에요. 거기 샘물이야. 근데 네. well. 얘는 샘물이야, 샘물. 근데 잠깐만, 물. I mean it has 물, a roof, water, near trees and rocks. 지붕 밑이 어둡다. 지붕 밑이 어둡잖아. 어두운 거 아니야, 이 정도? 지붕 밑이? 지붕 밑이! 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 지붕
멋있다. 아니야. 아니야. 야, 이건 진짜 힌트 제가 다 가지고 있을게. 아니야. 이건 전 수사에 아니니까 잘 되고 있을게. 아니, 근데 그 말이 아니에요. 이거 That makes you suspicious. 왜, 왜, 저가 맞춰가지고. 아, 근데 사실. 비빙. 이 차례 잠시만 비석은 세상을 It's already completed. 만물이 조화를 이루어 서로를 아끼고 사랑하게 하여 세상을 for another. 아 예. 자 여기 찾았습니다. 야 이거 한번 그거 해줘야 그 다음에 CG를 잡아서 하는 거 아니야? 하나 둘 셋. 아! 이 스페셜 이펙트 still like 찾을 수 있는 두 번째 퀘스트가 오 the second quest. 잠깐만 그러면 이제 자 어떻게 할지를 나눠야 돼. 일단 저기 남겨놓고 단서부터 찾으래. 아니 내가 아까 여기랑 저기랑 요 양반가는 처음 왔을 때 내가 봤거든. 근데 우리가 그 책 밑이나 이런 것도 잘 봐야 돼. Books and all. 여기 양반가 그다음에 바나 그다음에 저기 남부민가. 바나는 제가 할게요. 여기 다 있어서 그래서 그래, 아니 아니야 다 같이 가자. 아 다 같이 갈래? 네. Go together. 나랑 호병이랑 남준이랑 저쪽 가자 바나. 오케이 그럼 나오기. 나랑 호병이랑 남준이랑 저쪽 가자 바나. 오케이 그럼 나오기. 동구까지 해가지고. 왜 뭐가 늦어요? 왜 이 몇 개 뭐야? 아니 왜 이걸 가진 세 명만 딱 팀을 아니야. 아니 뭐 나는 내 생각에 호가 이거 하나 들고 있어. 이름이 있잖아. 형이 못 죽여서. 아 그래? 추가. 아니 아니 잠시만. 이제 지민이랑 이렇게 갈게요. 그리고 이렇게 세 명이서 가요. 아 네. 좀 빨리 가자. 가자. 우리 오늘 내가 바나 가고 싶은데. 너 Oh my god. 바나에 가야 돼. 이거 말해. 아니 나 바나에 가야 돼. 이거 뒤집어 바로 나와서 다시 오는 건데. 아 그래. 내가 할게. 내가 할게. 가자. 아 그래. 내가 할게. 내가 할게. 가자. 너 가. 아니 형 가. 또 가야 되는 이유가 있나 본데. 아 그래 가자. 어 이거 이진수 지민이. The other team is Jungkook, J-Hope, and RM. 야 가기 전에 나 이거 힌트 세 개 얻었는데 힌트 받고 가면 안 되냐? 아 힌트 맞아. 힌트 이런 데가 있게. 그러면 형이 Oh my god, this is the best. 듣고 와요. 나 그냥 찾을까? 아, 나 그거 물어볼 수 있거든요. 누가 힌트 몇 개 얻었고 누구 어디 있고 그런데 좀 땄을까? 아 이거 좀 땄고. 아 왜냐면 찾을까 일단? 봐봐 누가 누군가 지금 숨기고 있으면 낙판에 낙판에 힌트가 중요할 거야 모여야지. 아 그렇네. 그걸 해야지. 오케이 오케이 오케이. That's true. That's true. 여러분들 앞에서 쏠 수 있어. 걱정하지 마요. 나를 의심하지 마요. 일단 들어와서 Don't be suspicious of me. That's a very suspicious thing to say, Jimin. 차대 바라대. 얘기해야 돼. 어 얘기해야 돼. 나 여기로 갈게요. 아, 나 여기 차볼게. 야 형 뚜껑에 붙이는 거 아니야? 오, wasn't there a hint? Someone found it already? 찾았다. Oh, we found something. It has a hint. 어씨 여기 왜 뭐 그 뒤졌는데 나 지금? 찾았어? 아니 못 찾았어. I didn't like putting. 찾았어. 물 근처에 있다. 그건 뭐 It's near water. 아까 그 찾기 전에 했었어. 여기 없는 것 같아. 올라가면 될 것 같아. 이게 근데 나 아까 뒤져봤는데 서서히 뒤졌는데. 나 봤어 여기. 약간 되게 뜬금없는데. 오, 오, 오. 이런 데 있네. What's there? 되게 뜬금없는데 하늘을 보면. Oh, another. Is there something? 아, 그렇다. 여기 뭐 또 힌트가 있다는 거 아니야, 그러면? 하늘 보고 있다고 그랬습니다. Oh my god. 이거 손이 닿는 뭐 그런 게 있지 않을까, 하늘을 봤는데. 어, 그럴 수도 있겠다. 없는데, 거기. 몰라. 자, 체험 여기 아니야? 어? Where's V? 자, 아까부터 그냥 뭐, 돌 수 있지, 이런 걸 앉아. 뭐 할 때 그래서 지금 쟤는 지금 무조건 쟤니까 나중에 쟤 찍으면 돼. 그러니까 태영이는 확실하게 의심이 되는데 쟤는 아까부터 계속 그냥 The entire day 그러니까 나 아닌데 쟤 여기 있네. 그러니까 뭐 하는데 아 볼까 하면 뭐 하는지 Observation mode 아이씨 잘 봤다 어? He's looking through the book. Oh! Oh shit. Ah! Lifting the clothes and all that. 찾았어? 나 하나 찾았어. 어? 그 뭔데? 이름 궁합. What? 어? 어? 아 깜짝이야. 몰랐잖아요. 이름 궁합? 어? 힌트예요? 여자인데? 응. 확실해? 응. 대상 없니?
찾고 있어. 여기 있다고 해서 찾아봐봐. 우리는 어? There's something here, Jimmy. 언덕은 손에 무언가를 항상 지니고. Something in his hand. 언덕은 손에 무언가를 항상 지니고. Oh, and he's holding something pretty, pretty suspicious. You. 이 주면은 인정할게. 그거를 못 놓겠다? 넌 도둑인 거야. 야, 내가 너를 어떻게 믿어? 그 바닥에 내려놔봐. Still. 어? 왜 손에 이걸 차고 있지? 그래. 너 아닌 거 혹시? 응. 난 진짜 아니야. 근데 아무리 생각해도 너밖에. 근데 솔직히 나는 뭐 할 게 없어. 근데 너 맞지? 너 아니라니까. 나인 거 같아? 다시 줄래? 나한테 넘겨. Repeat him back up. 나 손에 항상 붙어가지고. 오케이. 야 지우야 나 하나 더 찾았어. 지우야. She got several more. 나도 찾았어. 아까 내가 그 What did you say? Nearby arresting place. 물 근처와 실수인 거 근처? 여기 근처에 찾은 거야? 여기다. 물 근처에 실내 여기잖아. 근데 뭘 찾을 수 있다는 거지? 너 뭘 찾았어? 저 아까 그거 하늘. 어 하늘을 봐라. What are you holding that? 책이 여기 있어요. 뭐 찾았어요? 이름 궁합. 이름 궁합이라고 뭐 책이 있더라고요. 이름이랑 궁합을 맞춘 거야. Ah. Oh my god. 왜? 운영궁합을 보여드려. 진영 어디 다니는데? 잠깐만. 나 진영한테 갔다 올게. 야, 진영 어디 다니는데? Why is Suga holding that though? 이거 뭐 하고 있어? Is he a thief? 이 자식. 이 관상 빼놓고 뭐고 있어. What's happening? He has something on his hand too. Any kind of hand. 도둑은 낯을 많이 가리다. The thief is shy. 어? Another one. 알람. Alarm. 날 울리는 벨벨벨. 알람. 알람 뭔 소리지? 와 이건 도저히 받아봐도 모르는 힌트인데? I'm more confused I get. Same, Jen, same. Oh, there's literally one there. 밤송이가 그래그래 피었구나 밤송이가 그래그 밤송이가 Is there something hidden? 아이고 힘들어 Oh my god Under your feet What's there? 이사 No. Oh my god. The production crew are giving me are giving him all information and he's not getting it. Oh, 이게 뭐야? Oh my god. He finally saw it. 방이 여러 개이다. There are many rooms. 어, 우리는 여기랑 관아랑 한번 보자. 일단 여기부터 할래? 여기 찾는 거야, 우리는? 오, what did he see? 오, what's there? 와, 나 오늘 미쳤나 봐, 에이스인가 봐. I'm on fire today. Secret Agent Hope, the ace. Again. He's hiding them. Why? Is he a thief? Is he a thief? They agreed to scream if they found something. There's nothing there. Why? Under the cups, under the cups. Oh, there's something there. Indeterminate. What? Suga! Suga, I mean, he was holding something. 사서? And now Jungkook has another clue. 동물농장? 봐봐. Animal farm. 동물. NJ Hope doesn't show him his clues. 아니야. 야, 거기 있어.
닭장이랑 좋은데 저기 있어. 야, 남주이 어디 있어? 남주이 없어? Oh my god. Why does he not show his clothes? Why? That's us. 진짜 레알? 리얼로? Every single drawer. 이거 막 다 열어보고 막 그래야 되는 거 아니잖아요. 아닌 거 같고. I don't think so. 광화 쪽으로 가야겠다. 태영이는 확실해. 나 자영이 역시. I mean, I kind of think it's B, Suga, and I don't know who else. 관아죠? 그죠? 관아? I don't know who else. 보겠습니다. 왼쪽 것부터 좀 보자. Slips. Meticulously. 아득하다, 아득해. 아까 분명히 감독님 완향로 갔을 때 분명히 없었는데. 근데 하나 남아있다고. Will there be something now? There's something. Another clue. The thief's job involves meeting many people. 이건 다 포함이잖아요. 관상가, 화공, 그 다음에 무사. 아, 이거 너무 애매해. Ambiguous. 오! 대박! Another one. 상중하잖아. High, medium, low. What could that mean? 어? 저 뭔가 What 보인다. could that mean? 뭐야, 애들 진짜 겁나 대충 찾았네. 아! 딱 보이는구만. What does it say? 형광, 활, 주마. Throws a fit running horse. 주마? Another one! Our M's on fire! 69, 93. Oh, numbers. 91, 41. 아, 이거 점점 미궁 속으로 가는데? 인근 쪽 가보자. 동그라미 세 모 네 모. 어? 나 아니야. 아, 빨리 와. 나 연습하는 건 스파 아니야. 저기서 엄청 많이 찾았어. 무슨 같이 아름다운 말씀. Why is it always showing it now? 지붕 호랑이. 지붕 호랑이? 어. Tiger on a roof. 뭔가 이응 세 모 네 모는 호랑이가 관련된 뭔가 있다는. 이응이 뭐야? The triangle is the tiger. 몰라요? 그 형이 이응 세모 이런 거 찾은 데가 민가예요. 어, 여기가 민가야. 아, 그래? 어. 여기가 민가예요? 어, 여기가 민가. 왜? 호랑이 있어, 호랑이? 이거 호랑이 아니야? The cat! 어? 냐우! I mean, the tiger could be a reference to the cat. A tiger is just like one big cat, right? I don't know. Oh, there's another one. A puzzle piece for Jean. A navy scarf too. A big box is out of nowhere. Oh my god. What? 호랑이가 보여, 호랑이가. The guard, oh no. Oh no. 어, 이거 이제 이제니까 도망가는 거예요. 오, 진짜. 네, 야, 정국아, 나 잡혔다. 게임 오목으로 하실까요? 아, 또 나의 오목 실력을 또 한번 보여줘야 되는 건가, 진짜. 아, 이거 뭐 이기면 또 힌트 준다고 하던데? 성공하시겠어요, 성공하시겠어요? 네? 성공해야죠. 알겠습니다. 갑니다. What's that game? Oh, it's like you have to make squares, right? Oh. That takes a while. 저의 방법이 딱 있어요. That takes a while. 공격할 틈을 주지 말자. A chance to attack. 애초에 다 막아버리자. 이제 한번 마음을 흔들어줘야지. Oh, look at. 지금 잘 지내요? 스파잉 앤 힐. 그놈 죽여주시오! 완전 그, 어? 마을에서 약탈이 Lured village! 저 버르장머리 없는 저. 내 존재 아니! 야, 진짜 중요하게 조용히 해봐. 내 꼬더링이야! And some bachelor. 잘 못하시네요. 이거 선생님인가? 뭐, 다. 아, We already won. Oh, it's not making squares. Oh my god.
오, 오 마이 갓. 목은 제 쪽이고 형 빨리 이쪽으로 나와봐. 내가 중요한 사실 알려줄게요. 오케이 좀 기다려봐. 이 힌트 알려주면 돼. 오 궁금한 거 봤어. 미국 뭐예요? 중. Medium. M has the high, medium, low. 중 호랑이. 범? 아니 뭐? 범? 중범. 아니 잡히면 힌트 줘요. 나도 잡힐까? 중요. 야 사또 사라졌어. 우리가 찾다가. 예? 사또 사라졌어. 아니 진영도 없어졌다니까. 셋이 나랑 윤경이랑. 그래 나 진영 찾으러 뛰어났는데 안 보여요. 그리고 재밌는 사실 하나 알려줄까요? 뭐? 네, 이거 진짜 형한테만 공유하는 거예요. 공유형 범인이야. 그래. 가끔 손에 무언가를 항상 쥐고 있다. 인상 손 봐봐, 이렇게. 싹 들고 있어, 해초리. 그런데? 나 손도, 와, 지금 손도 나 보여줄까요? 이게 눈에. 나, 내가. 그리고 하늘을 보면 뭐가 있대. 근데. 뭐가 있는지 모르겠어요. 내가 손에 있는지 보여줘? 봐, 이 보여주는 건 형 아니야. 봐, 나 형, 나 손에 아무것도 없어요. 계속 구슬같이 아름다운 말씀. 이놈. 세모는 호랑이. Triangle is a tiger. 아까 이응 친구 이름 있었잖아요. 어. 세모가 뭐예요? 세모가, 그니까 세모가 호랑이. 아, 세모가 호랑이. 나 이거 내가 봤을 때 공유하면 안 돼. He no longer has the stick on his hands. He put it on his belt. Oh my god. Oh, he's holding it again. Oh my god. 야, 너 저거 봐. 둘째 한 명만 걸려야지. So close to them. 야, 잡히면 미션 해야 되는 거 아니야? It's open for round two. 아, 깜짝이야. 야, 우리 야, 지금 잡히면 다 잡히는 거 아니야, 그냥? 어, 잠깐만. What's there? Oh, what's that? Oh my god. No. It's so sad. And succeeds. I hear something. Sugar, what are you doing? What are you up to? What are you up to? Oh, the guards. I can do anything. Why is open, sugar? Is there a clue? Oh, he's pretending to be a mannequin! The guard is so confused. The guard is so confused. 정국씨 루저 알았나? They really didn't see him. Really. 아니 정국이 어딨어? 아니 정국이는 그거 방금 뮤지션으로 지나갔었고. 야 네모 찾은 사람 없냐 네모? 아 이제 찾아가야지. 아 진영이 그러니까. 진영! 어? 형 어디 있었어요? 형 어디 있었어요? 아니 나 틴트 받고 여기 이렇게 한 바퀴 둘러보는데 니네 없어가지고 계속 얘들아 하면서 다녔는데? 어두게 직업은 내가 찾았어. 우리 여기 책도 찾았어 이거. Oh, V's there. 이름 궁합책이라고 해가지고 아니 힌트가 어마어마하니 그래 풀지 못해. 어머. Let me see. 이거 그거잖아요. 이거 이름 회춘해가지고 누구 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 이거 하나씩 띄워가지고 이거 뭐 김, 박, 석
지. 아니 그냥 그거는 그 이름 궁합은 내가 누군가를 알고 있어야 나오는 거 아니야? What? 어, 고양이다. 고양아. 길이. 오, oh, it's another cat. 오, oh, so cute. 오. Oh. Recognize me. 오. Oh. Oh, so cute. 카메라와 눈싸움 30초. 카메라랑 눈싸움 30초요? 네. 30 seconds. 네, 준비 시작. Let's go, Jin. 앞에 카메라 감독님 눈을 감으시니까 나도 감고 싶어지네. 같이 해주시면 안 돼요? 10초 지났고요. 지금 감고 있어요. Oh, we already blinked. 안 감았어요. I didn't. 안 감았어요. It's blinking. I put you. 25초. 30. 성공. 14. 아, 이렇게 슬프게 게임 해야겠습니까? 저 이렇게 눈물까지 흘려가면서 게임 해야겠어요? 네. 야. 빨리 잘하세요. 이거 가게 저도. 알았어, 알았어. 도둑의 직업은 meaning many people 될 것이다. 네, 충분히 높여놔야 나는 I mean they're pointing towards our M but our M stands that it's not him. 쟤는 I mean he could be lying though of course. He probably is. 아이고 very suspicious. 아이고 물려봐야 어? Oh he's giving food. 아이고 15초 안에 7단 탑잡기입니다. In 15 seconds. 15초입니다. Oh. 자, 시작기 하면이죠. 네. 혹시 이거 지금 손대면 안 되죠? 네. 잠깐만요. 준비. 15초 준비 시작. With the bigger ones like first. 아이고. 8. It must be 7, really hard, guys. 6. 5. 4. Is it? Oh, we did it! 나 솔직히 이게 실패할 줄 알았어요. 이게 궁금해요. 하늘을 보면 look 있다. Sky, 하늘을 there. 보면 있다는 그게 궁금하세요? 네. 진짜 거기에 대한 대답을 해드려요? 아니요. 진짜 거기에 대한 대답을 해드려요? 아니요. 별거 아닌 것 같긴 한데 이게 중요해요, 이게. 도둑은 손에 무언가를 항상 지니고 있다. 근데 이거는 무조건 윤경하고 진영밖에 없어요. 원래 저희가 처음 시작했을 때 다 드렸던 것들을 기준으로 하셔야 돼요. 그러면은 정국 씨는 붓을 들고 있었고요. 그럼 일단 저는 아니네요. 그건 나 아니에요. 저 아니고 되게 지금 비웃으시는데 정국 씨는 붓을 손에 있었고요. 남준영, 윤경, 석진영, 호석영 없었어요. 호영 씨도 있었고요. 근데 호석영만 없었어요. 오케이. 호석이야! 호석이 없어! Oh my god. 아, 아메와서 오셨는가? 앨범 와보시오. 아니, 야. 너 왜 이렇게 찾기 힘들어? 어디 있었어? 너 왜 엄청 많이 찾았어? 엄청 많이 찾았어. 어? 엄청 많이 찾았어. 진짜? 엄청 많이, 야, 이제. 근데 문제가 생겼어. 안방 비석을 탐내거나 질투하는 사람들이 꽤 많이 존재한다. 이거 세명이란 얘기 아니야? 와. 찾았다. Oh, there's one there. 아. 아미반 비석을 탐내고 하면 질투하는 사람들이 꽤 많이 존재해. 그러니까 나는 그렇게 직업을 사람들과 많이 만나는 일이다. 그러니까 도둑들이 다 사람들과 많이 만나는 직업들 많이 만나. 근데 그 사이에 나도 포함거든. 그리고 넌 아니지. 왜냐면 넌 아메모사니까. 아메모사 수호다이잖아. 그렇지. 그러니까 사람들과 많이 만나는 직업이라는 게 도둑들의 공통점이야. 그래서 내가 지금 너한테 까는 거. 너 아메모사니까. 그러니까 관상가. 나는 사실 나도 포함이거든. 관상가. 그 다음에 그 훈장님도 사람 많이 만나시네. 꼬들어 아니야, 그러니까. 자, 내가 지금 지민이한테 도둑 항상 손에 무언가를 들고 다니는데 민규 항상 이거 들고 다니고 아, 그럼 태형이
태영이 지금 못 보고 있어. 야, 진짜 뭐가 보고 있어. 어디서? 태영이 그냥 까먹은 거 아니야? 나 까먹었어. 못 봤는데. 나도 까먹긴 했어. 아, 자, 어. 내가 이름이 뭔지 알아봤어. 상이잖아, 조우야. 미리안. 왜냐면 상중하니까. 아, 되게 어마어마한 걸 가져왔는데. 아니, 이렇게 상이랑 카드 인정 당연히 중이지, 그런 거. 야, 이거. 자. 아, 미안. I mean, makes sense. 누구로 알아볼까? 왜? 내가 생각 알았거든. 호랑이야. 범이야, 범. 그러면 아까 그 동그라미 세모 네모였지? 어. 그 세모랑 한 글자로 medium tiger. 호랑이를 범. 중범. 중범. 중범죄. 중범죄. 참. 오. 제이홉! 제이홉으로 와요. 왜 다 Jimin only trusts J-Hope. 어? 제가 미션을 깨고 중요한 소식을 들었어요. 오케이, okay, 뭐요? 형, 난 무조건 아니에요. 왜냐면은 Not the tips. 출발하기 전에 뭐 받았잖아요. 형 패 받고 누구는 뭐 붓 받고 근데 이게 손에 들 수 있는 걸 받은 사람들 중에 범인이 있다는 그러니까 형, 난 무조건 제일 야, 좀 사안이야, 정거? 찾고 있어요. 어? Make sense. 찾고 있어요. 너 미션 쪽지는 하나도 못 찾았어? 야, 뭐 찾은 거 없어, 정거? 정거 아예 찾은 게 없어? 아, 찾은 걸 남준이 형한테 줬는데? 이 좀 들어와. Suspicious. 야, 남준아. 에? 일로 와봐. 왜요? 아니, 아까 태영이가. 아니, 그게 아니라. 그냥 이름 궁합이라는 책을. 발견했어. 이름 궁합? 그걸 찾은 순간부터 아무것도 안 했으니까. 아야, 태영이 뭐 안 하지? 야, 그럼 계약해인가 보다. He must be the thief. He's just like sitting and waiting. 내가 봐봐 힌트를 받았는데 너 지금 익숙한 사람들과 일하는 것이다는데 그러니까 어쨌든 뭔가 단체로 일을 하는 남행호사가 사람들을 항상 그 만나러 다니고 만나긴 하죠. 아예 그 수면 아니 수면 교환을 만나러 다니면서 그 but I mean the other plus that he isn't 항상 이 때려잡는 사람 그렇게 따지면 사람 안 만나는 줄 그것도 맞긴 해. 근데 높은 사람들과 그래서 내가 널 피한 거니까 그러니까 이게 너무 애매해요. 그렇지가 예전에 이제 조인 씨 초기까지만 해도 이 무사들이 정말 잘하기 때문에 That's what I mean. Like V is always like this. Is acting. Is always acting. Go. 힌트 갖고 계세요, 근데? 아, 자 이 중에서 하나를 고르셔서 그걸 외우시면 돼요. Choose one. 외우라고요? 아, 외워서 말씀해 주시면 되는 거예요. 자, 이걸로 하셨고요. 궁금한데? 우리 소리가 산을 깨뜨릴 듯이 심하게 울어도 귀머거리는 못 듣네. 우리 소리가 What? 산을 깨뜨릴 듯이 심하게 울어도 귀머거리는 못 듣네. 밝은 해가 하늘 높이 올라도 눈 먼 사람은 보지 못하네. 우리는 귀와 눈이 밝은 남자가 되어야 하리. 우리 소리가 산을 깨뜨릴 듯이 심하게 울어도 귀머거리는 듣지 못하네. 밝은 해가 하늘 높이 올라도 눈 먼 사람은 보지 못하네. 우리는 귀와 눈이 밝은 남자가 되어야 하리. 우리 소리가 산을 높이 올라도 우리 소리가 산을 깨뜨릴 듯이 심하게 울어도 귀머거리는 듣지 못하네. 밝은 해가 하늘 높이 올라도 눈먼 사람은 보질 못하네. 우리는 귀와 눈이 밝은 사람이 되어야 하리. 밝은 해. 아, 사람 말 밝은 남자가 되어야 하리. 힌트 뭐 어떤 거 보고 싶어요? The end. 이게 뭐예요? 아, 이걸 풀이 방법을 설명해 드릴까요? 네. 이름점이라는 걸 해보신 적 있어요? 뭐, 1, 2, 3, 4. 그쵸, 회로. 예. The strokes. Write down the numbers of strokes of each letter takes below. Okay. Add up the numbers side by side. The last two digits of the name. 이름 점을 해보면 매칭이 될 겁니다. Oh.
So it basically will reveal who are the thieves. Like V is the closest one to find who the thieves are. 물소리가 시끄럽게 울어도 귀머거리는 듣지 못하네. 밝은 해가 하늘 높이 올라도 눈먼 사람은 듣지 못하네. 눈먼 사람은 보지 못하네. 우리는 기왕이 밝은 남자가 되어야 하리. 기억하십시오. Remember that. 기억하면 다 좋은 게 있습니다. Good things happen if you remember that. Oh my god. Tina! What's happening there? Tina! Hold up. Do you have a pen? People didn't use pens. Really? How is he going to write? How is he going to write? Just this one. 아니에요. 좀 정정당당하게 할까? 하, How is he going to write? 위로 then? 갔어. 옆으로 갔어. Oh. 하나, 둘. 같이. Oh, like each page. 옆으로 갔어. It's like. 칠. 7 79 79 Sugar are the thieves. 네, 석신이 형은 아닌 것 같아. 준기 형이랑 두꺼냐. 박진인가? 여기 왔었어? 여기요? 나 처음 있어? 왔어요, 처음. 아, 처음이거든? 와, 이런 게 열렸는데? 우와. Open for round 2. Oh, it's the prison. 진짜 깜짝 놀랐잖아. 진짜 사람인 줄 알았어. 우와. 와 진짜 나 이런 거 나 마네킹 싫어하잖아요. 아 나 이런 거 진짜 너무 무서워. It's really scary though. Why are they there? 왜? Malicious crime. It was like the tiger. 범 호랑이 범 이거 있어. 범 동그라미가 중 해모가 범 중범. So it must be malicious crime. 세 명. 잠깐만. 세 명이야. 범 세 명이야. Three thieves. Oh, that's why they're like in prison. That's why they're in prison because it's the three. Wow, 진짜 형. 나 지금 한대 때려 맞았어. 와 진짜 뭐. 와 It's really three. 이거 남주한테 이야기해야 돼. 남주형 만나야 돼. 사또 만나죠. 와 근데 형. 와 형 뭐야 형. Oh my god. 형 좀 똑똑한데. 이거 봤지 마. 사또. Which is great. 남주형 야매야 이 게임 판 답 없다. 사또 일단 나 남색을 찾아야 돼. 남색을 찾아. I haven't found a nice car ever. 아 남색 진짜 안 보인다 이. 남색 제발 남색 좀 남색을 찾아보란 말이오. Poor Jungkook. Is it? Oh, it's a red one. 남색 좀 주세요. 남색 좀. 남색. Please give me a navy one. 넌 뭘 그렇게 주렁주렁 배우고 다니냐? 남색 하나만 보여라. 바로 물어본다. 아, 또 됐네요.
will I find one there? 이니냐? Oh. It's there. Let's go, Jesus, let's go. Go get your clue. Go get your clue. 어? 와, 여기도 있었네. Another one. He's unstoppable now. He's unstoppable now. 나 두 명 힌트 받을 수 있다. 뭐? 두 명. 야, 떨어갔는데 뭐? Oh, he dropped. 어? 야, 사또 있어요? 사또 있어요? Oh, he dropped his car. I heard his car. Hurry, let's go. Go get your clues. Ready for his life. Oh my god. 여기 아닌가? 주망이장. Where is it? 야, 어차피 그거 한 번에 능력 못해, 교환. 나 돼! 야! 야, 또 떨어졌어! Just drop something again! 그만 좀 흘리고, 나 떨어졌다니까? 아니, 게임을 할 생각이 없어, 게임 없고. 쟤 그냥 범죄자 하세요. Let's just say he's a Oh, he has to take off his shoes. Hello. 일단 짐. 짐. 아. What? 아. 큰일 났네. 아, 뭐야 이거. 일단은 남자 보여줘야 되겠어. 아씨, 짐이랑 한번 물어볼 걸 그랬나? Oh. 일단은 아미만 비석 찾는 게 먼저니까 지금 아미만 먼저. 이거 더 있어요? 힌트? 이거 힌트? 이 힌트? 사람이 사는 곳에 있다. 사람이 사는 어 민가 누군가의 house. 누군가의 집. 이거 좀 민가네. 근데 집은 회사. 이건 아니에요. Home 형, 집은 회사. 집은 회사. 누군가의 집이라고 했는데 민가가 아니라 회사인 거예요. 그럼 관한 거잖아요. 관한. 아니야. Office. 서관일 수도 있지. Makes sense. 서관하네. 방이 여러 개이다. 서당. The school makes sense. 네, 계속 민가랑 서당이 반복되는데 서당은 저희 그거 아 그래요? 그니까요. 중부지방 민가가 있다는 건데 나 다 뒤졌는데 어쩐데? 가보자 다시. 가보자. 얘 다 같이 다 같이. 중부지방 민가가 맞는 것 같아. 야다다 아. 모여 모여서 다 야, 뭐 Gather up. 중부지방 민가. 유튜브. 아 이거 중부지방 민가. 의심스러워. 대요. 대시. 힘들어. 아 뭘 힘들어. 뭐가 제일 의심스러워 지금. 아이고 나 진짜 아이고 아이고. 어 여기네. 여기 두 개 하나네. 여기 서당이고. 야 닭장 여기 내가 너무 많이 봤어. 근데 여기야. 야 여기 아까 나 네 인트 찾은 데야 남준아. 여기 돌 있다고? 야 여기 아니면 여기야 돌. 와 그제 거짓말 이거 요한이 있는 거 아니야? By the chickens? 봐봐 진짜 설마 동물 농장. Animal farm. 구슬같이 아름다운 말씀은 뭐야? 야 얘네 달걀 났어. 어 구슬. Marbles. 달걀이 구슬이야? 우와. Running horse. 형광이랑 발이랑 주마가 보여. What's there? 미안해. 봐봐 누군가의 집이라 그러고 또 누군가는 직장에 있다 그래. 근데 집이 회사래. 지금 우리나라는 청와대 살잖아. 옛날 임금은 궁에 살았잖아. 사또가 관가에 살잖아. 관아? The local government office. 관아인가 보다. 근데 김가? 그건 뭐예요? 민가? 민가? House. 그래? 그쵸? Why? 너무 힘들어. Why? 진짜 결정적인 풀이법을 알려드리겠습니다. 아미반 비석은 여러분이 그냥 얻을 수 없게 장치가 되어 있습니다. You can just open it. 그러니까 어떤 것을 찾아서 그것을 열어야 할 중앙. 이럴 수 있겠네. 형! 관아에 잠겨 있었잖아요. 그거 아니에요? 와, 거긴가? 오우와! 아 그래? 아 나도 아, 나 지금 피어지는 게 너무 재밌어. 야 더 안전 얘기하자. 나 내가 뭔가를 해낼 줄 알았는데 아무것도 못했다. 그냥 사또 찾는 거 밖에 안 했다. 형 찾는 걸. 아, 야, 야 그 중범죄 아까 푼 거 있지? 네. 네. 그 아미반 비석이 거기 있나 보다. 그 옥사 쪽에 있나 보다. 스모인 어, 그래, 브레즈. 그 뒤에 있잖아요. 그 뒤에 있어요. 아 비석은 거기 있어. 바로 뒤에 어, 있어요. 아 이제 진짜 비석만 찾으면은 아니 그니까 비석을 찾으면 키를 찾아야 된다. 그니까. 아니 잠깐만 어, 뭐 어떤 거가 키고 어떤 거가
딱 세 개의 힌트만 해석을 해드릴게요. 물어보자. 네. 뭐 보자. 자, 제가 한번 보자. 아, 근데 너무 멀었네. 누군가 지금 누군가 집이니까 해가지고. 자, 야, 69 그거야. Oh, the numbers. 60, the numbers. 아, 그거 알아, 이거. 어, 그거 하나랑. 69, 93, 40, 저거. 저게 뭔 소리인지도 모르겠어, 진짜. 나는 형광 발 주만 뒤에 있다고 뭔 말이지. Oh, yeah, that's confusing. 어디에 붙었을 것 같아? 주마등이라고 하잖아. 일단 나머지 두 개 물어본 것 같아. 먼저 빼는 거. 69, 93, 41이 뭐예요? 여기 혹시 93년생 띠세요? 저요. 무슨 띠세요? 다 띠요. 어? 턱, 요구자. 턱. 네. 69년생은 무슨 띠냐? 띠공감이네. 닭띠네. 어, 닭띠다. What? 닭닭닭. 그럼 닭이네. 41년생도 띠동갑이냐? 잠깐만. 69인데 빼면 28이잖아. 어떻게 띠동갑이야? 2041년. 닭 맞네. 띠동갑이네. 닭닭닭이네. 닭이 있는 곳에 무언가가 있다라는 게 여기 보이가 있겠네. 여기 있을 수 있겠네. 밤에 형광팔 주마. 형광등. 팔 주마 위에 있지. 팔등 주마 등. 형광등. 등에 있네. 등. 아니 그러니까 아니, 등. 야, 이거 등 아니야? 이거 램. 야, 이거 등 아니야? 이거 등. 어, 야, 등이다. 등. 야, 등이다. 야, 등 닭이죠. 등 없다. 자, 사람 등도 등이긴 하고, 아, 사람 형광 등도 비슷하면 등이기도 하죠. 닭장은 있는 거 아니야, 단순하게? 닭에. 자, 정구아! 너의 힘이 필요할 때다! 뭐야, 뭔 소리야? 닭장으로 들어갈 때야! 준비됐어? 아, 그럴 리 없어. 자, 정구아! The chicken's face is trying. He's looking in his, 야, in their eyes and. 목마 한번 채울까? See if they got secrets, if they got any dirt. Oh my god. Is there something? What? Oh no! J-Hope을 가르치고 있긴 했어요. Everything points to J-Hope. 이거 뭐야, 뭐 진영 안경 왜 썼습니까? 전원 시대 안경이 왜 씁니까? 아, 일단 진영 확실해, 진짜. 진! 정국이. 정국이잖아. 어, 나 진짜 아니야. 야! 이거 한번 봐보고 싶어? 아, 그 태형인가? 태형 진짜 아니니까. 아, 근데 뭐 이거 아니야? 20 몇 년 살았는데 나를 몰라요? 알아서 너 묻는 거야. 아니, 왜 우리는 사법을 의심을 안 하는 걸 생각하세요? 아니, 솔직히 나도 진짜 아니고. 어, 나 사법에는 진짜 너는. 너 정말 진짜 애보감이다, 지금. 누가 더 확실한 말씀드릴게요. 한 번만. 무슨 진짜 아, 그렇지. 지형을 봐도 그런 거야. 어? 이거 말이 안 돼. 어? 어, 진짜. 오! 야, 오 마이 갓. Oh my god. You guys, each time this is more and more messier. Are you kidding me? I couldn't wait for next week's episode to see who are the thieves. Where are the clues? Honestly, I can't deal with this. This is so much fun. Like, they are so much fun. This is so messy. Each time, they're always suspicious of someone different. So I'm really looking forward to next week. And I loved this. Loved, loved, loved this. This is so, so, so much fun. Oh my god. If you guys enjoyed this video, don't forget to comment down below which video should I react to next. Also, don't forget to subscribe and leave a like on this video. See you on the next one. Bye.